సార్ ఇప్పుడు స్ట్రక్చరల్‌గా ఏమైనా ప్రాబ్లమ్ ఉన్నప్పుడు కూడా గురక రావచ్చు కదా! ఇప్పుడు మీరు చెప్పిన దాన్ని అవును. బట్టి. అలాంటప్పుడు వాళ్ళు పుట్టినప్పటి నుంచి కూడా ఆ గురక సమస్య ఉండొచ్చు కదా! సడెన్‌గా కొన్ని ఏళ్ల తర్వాత ఎందుకు మొదలవుతుంది? యెస్. పుట్టినప్పుడు మన శరీరం చాలా చిన్నది. హ్మ్. తర్వాత పెరుగుతుంది కదా! అయితే ఇక్కడ ఏమవుతుందంటే ఈ సమస్య ఉన్నవాళ్ళు జెనెటిక్‌గా ఈ మన శరీరంలో ముఖ్యంగా ఇక్కడికి సంబంధించిన భాగాలు పెరగడంలో ఇంబాలెన్స్ ఉంటుంది. ఓకే. పుట్టినప్పుడు మన నోరు 2 సెంటీమీటర్లు ఉంటుంది. హుహు. తర్వాత మన పెద్ద అయ్యేసరికి అది 14 సెంటీమీటర్లు అవుతుంది నాలిక. సో, నాలిక మన వయసుతో పాటు పెరుగుతుంది. 16, 17 ఏళ్ళు, 18 ఏళ్ల వరకు. ఆ తర్వాత ఆగిపోతుంది. పెరగడం ఆగిపోతుంది. కొంతమందిలో అది పెరుగుతూ పోతుంది. ఓహ్! అప్పుడేమైంది? ఆఫ్టర్ 18 ఇయర్స్. యెస్. అలానే టాన్సిల్స్. పుట్టినప్పుడు చిన్నవే ఉంటాయి. అసలు ఉండవు టాన్సిల్స్. తర్వాత పెరుగుతాయి. అలాగే కొండనాలిక. ఎసిడిటీ ఉంది. ఎక్కువగా సైనస్ ఉంది. సైనస్ ఎక్కువగా ఉండడం వల్ల తరచూ గొంతు సవరించుకోవడం కొండనాలిక ఇబ్బంది అవుతుంది. దానికి పని ఎక్కువ ఉంటుంది. సో, అది పెద్దదవుతుంది. ఒక సైనస్ ఒక ఇబ్బంది అయితే రెండో ఇబ్బంది గురక అవుతుంది. ఎందుకు అంటే కొండనాలిక పెద్దదవడం వల్ల. ఓహ్! అంటే సైనస్ ఉన్న వాళ్ళలో గురక రావచ్చు. గురక రావచ్చు. కొంతమందికి జన్మతః అంటే పుట్టుకతో జన్యుపరమైన కారణాల వల్ల ఎపిగ్లాటిస్ అనే ఒక అవయవం మన వాయిస్ బాక్స్ అని ఒక మూతలాగా కప్పించే అవయవం ఉండాల్సిన దానికంటే పెద్దది ఉంటుంది. కొంతమందికి చిన్నది ఉంటుంది, కొంతమందికి పెద్దది ఉంటుంది. చిన్నది ఉంటే ఇబ్బంది ఏం లేదు. పెద్దది అయ్యేసరికి అది చాలా తేలిగ్గా మూతపడిపోయి దాంట్లో బలం తక్కువ ఉన్నప్పుడు మరింత ముఖ్యంగా అది గట్టిగా ఊపిరి తీసుకునేసరికి అది వాయిస్ బాక్స్ మూసుకుపోతుంది. సో, వాళ్ళు గురక పెడతారు. ఊపిరి ఆగిపోతుంది. ఊపిరి ఆడదు. నెమ్మదిగా ఊపిరి తీసుకుంటే వస్తుంది. గట్టిగా తీసుకుంటే అయిపోతుంది. ఇప్పుడు పగలు అది చూసుకుంటూ తీసుకుంటారు వాళ్ళు. అలవాటు పడిపోతారు. అదే నిద్రలో ఈ నాలెడ్జ్ ఉండదు. అదే మామూలు పద్ధతిలో ఇన్వాలంటరీగా తీసుకుంటారు బ్రీతింగ్. అలా గట్టిగా బ్రీతింగ్ తీసుకునేసరికి ఎపిగ్లాటిస్ మూతపడిపోయి బ్రీతింగ్ ఆగిపోతూ ఉంటుంది. వీళ్ళు నోటితో కూడా గాలి పీల్చుకోవడం ఒక సింప్టమా సార్? నోటితో గాలి పీల్చుకోవడం వల్ల గురక ఎక్కువ అవుతుంది. ఎక్కువ అవుతుంది. ఉన్న గురక ఎక్కువ అవుతుంది. ఎందుకంటే నోరు తెరిచినప్పుడు నాలుక వెనక్కి వెళ్తుంది. నాలుక వెనక్కి వెళ్ళేసరికి ఉన్న నాలుక మందం ఎక్కువ ఉంది. నోరు తెరిచారు. ఆ ఉన్న కొద్ది మార్గం మూసుకుపోతుంది. అంచేత గురక వస్తారు. అంటే ఒక రకంగా చెప్పాలంటే గాఢ నిద్రలో ఉండడం కాదు, వాళ్ళకి యాక్చువల్లీ నిద్ర సరిపోవట్లేదు అనుకోవాలి. కరెక్ట్గా నిద్ర సరిపోవట్లేదు. ఎందుకు సరిపోవట్లేదు? 6 గంటలు పడుకున్నా, 8 గంటలు పడుకున్నారు కదా, మరి ఎందుకు సరిపోవట్లేదు? దానికి రీజన్ ఏంటంటే మామూలుగా మనకి కావలసిన నిద్ర ఏంటంటే మామూలు స్థాయిలో ఒక 4 గంటలు, గాఢ నిద్రలో ఒక 2 గంటలు పడుకుంటే మన శరీరానికి నిద్ర నుంచి కావలసినటువంటి ఉపశమనం లభిస్తుంది. అయితే ఈ అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా లేదా స్నోరింగ్ ఉన్న వాళ్ళలో మామూలు నిద్రే 8 గంటలు ఉంటుంది. గాఢ నిద్రలోకి అసలు వెళ్ళలేరు. ఇంచేత గాఢ నిద్రలోకి వెళ్ళిన వెంటనే వారిలో యాప్నియాస్ వస్తాయి. అంటే బ్రీతింగ్ ఆగిపోతుంది. బ్రీతింగ్ పాత్ మూసుకుపోతుంది. బ్రీతింగ్ పాత్ మూసుకుపోయిన వెంటనే వాళ్ళకి ఊపిరాడదు. సో, గాఢ నిద్ర నుంచి మామూలు స్థాయిలోకి వచ్చేస్తారు. మామూలు స్థాయిలోకి రాగానే, మామూలు నిద్రలోకి రాగానే మళ్ళీ బ్రీతింగ్ బెటర్ అవుతుంది. సో, ఇలాగే నడుస్తూ ఉంటుంది. వాళ్ళు గాఢ నిద్రలోకి వెళ్తారు, బ్రీతింగ్ ఆగిపోతే మళ్ళీ మామూలు నిద్రలోకి వస్తారు. మళ్ళీ గాఢ నిద్రలోకి వెళ్తారు, మళ్ళీ ఆగిపోతుంది, మళ్ళీ మామూలు నిద్ర. మొత్తం రాత్రంతా గాఢ నిద్ర కోసం పరితపిస్తూ, గాఢ నిద్ర లేక 6 గంటలు పడుకున్నా, 8 గంటలు పడుకున్నా ఏమీ ఉపయోగం ఉండదు. నిద్రలో మనకి కావలసినటువంటి ప్రశాంతత లేదా ఉపశమనం రావాలి అంటే కనీసం గంట నుంచి 2 గంటలు గాఢ నిద్రలో పడుకోవాలి. దాన్నే మనం అంటుంటాము, మధ్యాహ్నం ఒక అరగంట పడుకుని లేదా 10 నిమిషాలు పడుకుని పవర్ న్యాప్ అంటాం. గాఢ నిద్రలోకి వెళ్ళిపోయి చాలా ప్రశాంతంగా, చాలా హ్యాపీగా లేస్తాం. సో, ఇక్కడ కావాల్సింది ఏంటంటే గాఢ నిద్ర కనీసం 1 అవర్ ఉండాలి. 2 గంటలు ఉంటే బాగుంటుంది. ఓకే. కరెక్ట్‌గా గాఢ నిద్రకి వెళ్ళే టైంకి వాళ్ళకి ఇది బ్రీతింగ్ ఆగిపోతుంది. గాఢ నిద్రలో బ్రీతింగ్ ఆగిపోతుంది. మామూలు నిద్రలో బ్రీతింగ్ బాగానే ఉంటుంది. అంటే అప్పుడు ఎక్కువ శ్వాస పీల్చుకోవాల్సి వస్తుందా సార్? అందుకని ఆగిపోతుందేమో. ఓకే. ఇప్పుడు దీన్ని అంటే ఏమైనా మామూలుగా గురక వాళ్ళు ఎట్లా పెడుతున్నారు అని ఓన్లీ క్లినికల్ అంతవరకే హిస్టరీ తీసుకొని చేస్తారా? లేదంటే ఏమైనా టెస్టులు కూడా ఉంటాయా? దాని ఇంటెన్సిటీ ఎంత? దీన్ని మొత్తం ఒక రోజు రాత్రి హాస్పిటల్లో స్లీప్ ల్యాబ్లో పడుకోమంటాం. స్లీప్ ల్యాబ్లో పడుకున్నప్పుడు మొత్తం వారి నిద్ర సమయం అంతా మేము స్టడీ చేస్తాము.
వారి గుండె ఎలా కొట్టుకుంటోంది, వారి మెదడు ఏ స్లీప్ స్టేజ్లో ఉంది, అలాగే కాకుండా గురక ఎంత పెడుతున్నారు, ఎంత లౌడ్గా పెడుతున్నారు, అలా గురక పెడుతున్నప్పుడు వారి గుండె కొట్టుకునే వేగంలో ఏమైనా మార్పులు వస్తున్నాయా, ఆక్సిజన్ శాతం ఎంత ఉంటుంది, కాళ్ళు చేతులు విపరీతంగా కదుపుతున్నారా, ఏమేమి ఇబ్బందులు పడుతున్నారు అనేది మొత్తం మేము పాలిసోమనోగ్రఫీ అనే ఒక టెస్ట్ ద్వారా స్టడీ చేస్తాం. ఈ టెస్ట్లో రోగికి గురక ఎంత శాతం ఉంది, యాప్నియాస్ ఎన్ని ఉన్నాయి, యాప్నియాస్ ఒక గంటకి 4-5 ఉన్నట్టయితే అది నార్మల్ అని మనం తీసుకుంటాం. అలా కాకుండా 20-30 ఉన్నట్టయితే కనుక అబ్నార్మల్లో అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. ఈ విధంగా అయితే ఏ పొజిషన్లో గురక వస్తుంది, లెఫ్ట్ సైడ్ పడుకుంటే వస్తుందా, కుడివైపు పడుకుంటే వస్తుందా, లేదా వెల్లకిదిలా పడుకుంటే ఎక్కువ గురక వస్తుందా, ఇది కూడా మనం స్టడీ చేస్తాము. దీన్ని బట్టి రోగికి మనం సజెషన్స్ ఇస్తాము. ఈ పాలిసోమనోగ్రఫీ టెస్ట్ ద్వారా గురక ఏ స్థాయిలో ఉన్నది అనేది మనం గమనించి ఎటువంటి ట్రీట్మెంటు ఇవ్వాలి అనే నిర్ధారణకు వస్తాము. అయితే ఈ టెస్టులో గురక ఎంత ఉంది అన్నది తెలుస్తుంది, కానీ ఎక్కడ బ్లాకేజ్ ఉంది, ఏ కారణాల వల్ల గురక వస్తుంది అనే విషయం మనకు తెలియదు. దానికి డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ అనే ఒక పరీక్ష చేస్తాము. ఒక సన్నటి ఫైబర్ ఆప్టిక్ ఎండోస్కోపు చాలా సున్నితంగా ఉంటుందండి. దీని ముక్కు ద్వారా గొంతు లోపలికి పంపిస్తాము. ఇది ఆపరేషన్ థియేటర్లో ఈ ప్రక్రియ జరుగుతుంది. ఆపరేషన్ థియేటర్లో నిద్రపోవడానికి కావలసినటువంటి ఇంజెక్షన్ ఇస్తాము. ఇచ్చినప్పుడు చక్కగా నిద్రపోతూ పేషెంట్ గురక పెట్టడం మొదలు పెడతారు. అలా గురక పెట్టడం మొదలుపెట్టినప్పుడు సన్నటి ఎండోస్కోప్, ఇది 2.3 మిల్లీమీటర్ ఉంటుంది. ఈ సన్నటి ఎండోస్కోప్ తోటి లోపల పరీక్ష చేస్తాము. ఏ ప్రదేశంలో గురక వస్తుంది, ఎక్కడ సౌండ్ వస్తుంది, ఎంత వస్తుంది, ఏ కారణంగా వస్తుంది, ఏ రకమైన విధంగా వస్తుంది, ఇవన్నీ లక్షణాలు అని మేము స్టడీ చేసి దాన్ని బట్టి వారికి ఎటువంటి ఆపరేషన్ చేయాలి, దాన్ని ఎలాగ సరిచేయాలి అనేది ఒక నిర్ధారణకు వచ్చి ఆ సర్జరీ చేయడం జరుగుతుంది. ఈ విధంగా రోగికి మంచి ఉపశమనం లభిస్తుంది. కొంతమందికి ముక్కు లోపల ప్రాబ్లం ఉంటుంది, అప్పుడు ముక్కు ఆపరేషన్ చేయవలసి ఉంటుంది. కొంతమందికి ఒక్క నాలిక మందం వల్లే వస్తుంది. అటువంటి సందర్భంలో మేము ఎక్కువగా ఒక మెషిన్ ఉంటుంది, సిప్యాప్ లేదా బైప్యాప్ అంటాము. ఆ మెషిన్ ద్వారా బ్రీతింగ్ నిద్రపోతున్నప్పుడు ఆ మెషిన్ పెట్టుకుని దాని ద్వారా బ్రీతింగ్ తీసుకున్నప్పుడు గాఢ నిద్రలో ఉన్నప్పుడు ఎప్పుడైతే బ్రీతింగ్ పాత్ కొలాప్స్ అవుతుందో, మూసుకుపోతున్నప్పుడు ఈ మెషిన్ దాన్ని తెరిచి ఉంచేలా చేసి బ్రీతింగ్ అందేలా చేస్తుంది. ఇది చాలా సక్సెస్ఫుల్గా ఉంటుంది. కానీ కొంతమందికి ఈ మెషిన్ పెట్టుకోవడానికి ఇబ్బందిగా ఉన్న సందర్భంలో మేము ఆపరేషన్కి వెళ్ళమని సజెస్ట్ చేస్తాం. అయితే ముక్కు లోపల ఉన్న ప్రాబ్లం కానీ, ఎపిగ్లాటిస్లో ఉన్నటువంటి ప్రాబ్లం కానీ ఈ మెషిన్ ద్వారా సరిచేయలేము. ఇటువంటి రోగులకి మేము ఆపరేషనే సరైన ట్రీట్మెంట్ అని సజెషన్ ఇస్తాము.